Vâng, thúc tinh nuôi nấu à lệ gia đình bà mà à vân nó vân là nó hay chắc kỳ là thằng lá hay là làm bơi mà một tiết hay làm cho mấy này bà là dừng tranh tầm nào tới khả năng tiệt bà tới lại river bây giờ bà à, mà đòi hái bà mà đòi là cái này à, lệ gia đình ấy nó muốn một kia mà cho nó đó mau chạy sao lan สะอาดนะมองบอกนะเนี่ยมึงอ่ะโอ้โหสะอาดเนาะแล้วนี่ขยำดามาดอโจมมาดอตามจะลองปริตูมวยมาสตูไตรมาลานโจกันที่ตะดามาจะมาคราวโอ้เราจะอะไรสะอาดนะเลยเกลเดินสะอาดอะไรนี่โอ้จองตามมุกที่เด็ดกับบ้านได้ฮะតែមុខមានមលុកប្លែងយើងបោះប្លែងអង្គុយលេងបានតែ0វ៉ាន់អានេះមិន0វ៉ាន់ណាប្រៃនៅជុំវិញហ្មងបាទខ្ញុំគេនៅលើទៅក្នុងប្រៃបាទដើរចូលទៅក្នុងប្រៃឥឡូវពួកយើងមកណាហើយជួយយកពពិនណាចំណោជួយយកពូកូនហើយបងណាវាជួយយកមួយអាធុងអីអានេះខ្ញុំដើរទៅស៊ូយហើយបាទតស៊ូណាបងប្អូនអើយតស៊ូមែនតែនដើម្បីអានស្បាយឲ្យនោះទៅដល់លោកគ្រូសិលលោកគ្រូសិលមកពីភ្នំកលៀនមកពីអីនោះកូនសិស្សមកពីក្រោយនេះឃើញហ៎មានកូនសិស្សទៀតហ៎កូនសិស្សលោកគ្រូណាហើយក្រុមការងារ VCN បានមកចូលដល់តំបន់លេខ Elden បាទកន្លែងនេះគឺថាទេសភាពល្អទឹកធ្លាក់មកពីភ្នំតកបាទពីមាត់ប៊ូលឺបាទអូខេអត់ឆ្ងាយទេគូតអាទឹកមិនរិកອດច្រើនណាស្អាតណាស់កន្លែងនេះបាទព្រៃភ្នំបាទក្រុមថ្មវាមួយទឹកមួយអីលេងហ្នឹងបាទយើងទៅខាងនោះណោះបាទនេះនៅព្រៃនៅជុំវិញហ្នឹងអស់បាទហើយខ្ញុំមកទឹកទឹកថ្លាឆ្វង់ល្អបងប្អូនអើយមួយស្រួលណាស់បាទតាមចលងភ្នំបាទមកទឹកលាខៀវបាទទឹកអស់បំល្អមកទឹកថ្លាមកឲ្យចុះទៅអូបំស្រួលណាស់អូជាអីមកដល់នេះជាស្រួលណាស់បាទជាមែនទេណាសាតែប៉ុណ្្នឹងឯងទឹកនោះមិនមុតលុបឯងយកទឹកសិតលុបវាទឹកឯងនេះអ្នកលេសាទក៏ប៉ុណ្្នឹងបងប្អូនអើយអង្គុយផឹកបៀនៅមាត់ទឹកបាទឃើញទេខ្ញុំលេបបាច់ទឹកកូនអូតិចបាទនៅក្នុងព្រៃសំខាន់មិនគិតបានត្រែងបានទេបងអង្គុយលេងលំហែកាយឆ្ងាយពីផ្ទះចឹងទៅវាធ្វើអារម្មណ៍ស្រស់ថ្លាជាទិញត្រីគេហូបមួយទេប៉ុន្តែធ្វើមិនមានជួបការមកអត់សុទ្ធតែប៉ុន្តែមកមកលេងបាទហើយក៏មកអារម្មណ៍នេះ stress ពេកអ
ตึกนี่ทะเลมีพนมตะเกาะมาวะว่าเมื่อหลังยำดัดสตูเจ้านะว่าตึกสาระหลังพลาตึกสาระบอมบ์ในโจจะได้เลยคือเมาจังสบายได้ให้อัดคว้าอัดดอดได้บอมบ์มือโอ้โหเชื่อตนะติงจะปูติงจะตะลงมั้งดอดเชียร์อ่างตะลงอ่างไอ้นั่งว่าให้พนมก็สะอาดเตี้ยเคยไงเมื่อสัตว์ไก่เจ้มาเนี่ยไก่เช้านะมาให้ยืนในเมาของไปจังว่ายืนสบายสดับสลิงสัตว์เลยไอ้ต้องไปพลายจะรอมได้นะยืนในขนมกรงเคยลือแต่สำเร็จลานลือแต่สำเร็จมอเตอร์สเปรย์มอนได้ขจรกับบอดสดว่าจากนั้นเนี่ยอายุเว้นกินในขนมปรียังว่าเนี่ยในขนมปรีกี่อัดโจจะนึกที่กรงว่าเอาไว้ไว้สะท้อนจิตงอว่าจะมากระไรนี่เลยกระไรนี่สู้กับบ้านเนี่ยมาปนเลยรอสี่เองจำกลอนรู้มารอไถ่กับบ้านห้องอยากมาปนเราจะปุกปุกมาได้กี่มันสวยเรารอมาห้องจำเก่านะมาแล้วมาลีดองตูดมาแต่มาอะไรที่เราขายหลบบ้านไตรหมดแพร่น้องก็เกิดแต่ไปส้มมาหมดแพร่ก็เกิดแต่ไปส้มส้มจะวันออดบ้านนั่งสะพัดดำที่เราโยมอสเงาชิโร่ฮอบออดมีอันดับปีสี่อันไหนวันใต้จ้ะสะพัดดำสเงาจุ่มสเงาไอ้หน่อยโล่แล้วสเงาไอ้สเงาจะเล่นน่ะว้าแคมปิ้งบอยแคมปิ้งบอยไฮไฮปุ๊บันยี่ยี่แคมปิ้งบอยว้าโอเคไอ้เด็กแล้วเจนจำนาเถอะกระดาวะเรียบจำอ่ะไม่ละคุณสารเออได้ละคุณสารเลยคุณสารเรียบจำไหมฮัลโหลจูดี้เฮ้ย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 We follow you. Yeah, I saw it. Yeah, okay. I'll tell you because it's too hot here. Yeah, too hot here and hard to fishing. It's hard to fish. Yeah, because a lot of the wood. In the water. In the water. Oh, really? Yeah. The place that Vijay and I saw, it's just like a lake, a big. Where? Down. You have to go down that way. Down that way? Yeah. Oh, that one can. No, not here. Go back to the town. Like, go back to the town. Yeah. That one. Yeah. That one. We want to go. It's nice. Yeah, that's where we were last time, I think. Yeah. Oh, there's only trout, big trout. Ah, like a boat, this woman. This is near you, my child. Yeah, I'm here so far from here. I'm at Pep Bokhyom, I'm here. I'm at Bong Kip Hong, Bong Nita, Nitaang, I'm here. I'm at Pukor Pukang. This is a pub, I'm going to go to the bar.บ่าให้กลายนี้สตูไตรไอ้บ้านออกมาให้ดูสมดังบ่ามันใหญ่ทัดดูสมดังอันนี้กลายนี้กลายกลมสูงมันกลายแบบโบเทลอันนั้นเทศนาในเรือตักอ่ะบ่าให้ยื่นไอ้สตูไตรในเรือนั่งบ้านออกเดียดบ่าให้มาชุบไปรอยมาพายลาบ่ายื่นเปลี่ยนประมวยประตูจนยื่นไอ้เสียรูมุดในบ้านบ่าให้มือเทศเพียบสะอาดบ่าพวกมือดอกเนี้ยมือกิจตู้ก็ประเด็นเนี้ยสะอาดหน้าเทศเพียบในเรือกับผู้พนมเนี้ยอ่านมันเต้นให้ปวดเยื่อนั้นแต่ดังหางเราเขาหรอตอนนี้ให้ใครเยื่อมาดามอสตังไงบ้างใครเยื่อมาสตูไตรใครหล่อไงกูดสปอร์ตไอ้ไตรยังเนี่ยใครไงเรดฟินเทรลให้ยับบี้ว่าไครฟิชสาระจำวันไหนนี่อีลอยไงเออไฟหมดดิสมดจังไงเย่
ตักสอมุนตักเฉานะเนี่ยมุนตักบ้านตักลางมาว่าลางน้ำดอกไอ้ยังมาแล้วสมเพียเนี่ยคือนักบุญบ้านเนี่ยเปิ้ลไปอ่ะบ้านนัดบ้านน้อยโอ้ตักลางมันเคยได้เมื่อหลังคลาดก็จะติดสเพียบแล้วนี่สะอาดฮะพนมจะลงพนมแล้วโดกไลสตูเตียดะฮัลโหลจูดี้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 ฮัลโหลฮัลโมาสู่แตรบานเต้เราเจนดมนาเราไปย้ายบ้านบอลมาไปแล้วมาได้เลยอ่ะยังแต่เด็กน่าไปเยอะนะบ๊ายบายจีดีเฮ้ยแต่ฟิชชิ่งน่ะเพรสตันนะเพรสตันมาริคอร์ดยี่ลาวลีจีดีเจ้าจะมาให้เจ้ามาไปได้ลุ้นสวยแล้วนะจุ๊บนี่ว้าอ๋อบัดกุดลานก่อนกับไอ้มุกเจ้าจุ๊บนี่ยังเกยยังลานโอ้สารคารโรนาได้ละคารโรนาเฮ้ยกำลังจะนำเปล่าอ่ะเฮ้ยบอมโป้ได้มือว่าแต่จะเพียบแต่เจ้าสวยแล้วเนี่ยมาจะมาให้เจ้ามาไปพรมตะก้อว้าเอาไว้